旅居三峰故里，浮生寶地溫泉小鎮，辦四季養生營之秋潤肺腑好脾氣元龍，持牌行香寺，妙境寶地霞披，紫雲騰空。調歸式暗度先鋒，丹池玉日洗水飛虹，正學疏靈雲寶納輕泉中，靈泉一脈千古交融，元真門開啟鴻蒙。台行印月，翼骨化龍，看照常霓無瑕彩，夜神光。土春台同燈，狗肉徑。